ডেলিভারি লই মারা যাওয়ার পরত্তুন আঁরা ফোয়াছা ঢুকি দিল। ট্যাক্স লই যার। 1 টিঁয়া মাফ দিয়ে না, আজি হ বছর 4 নম্বর ইউনিয়নত কি গইজ্জে? কিছু না। সালাম সাহেব কথা, ওয়া হাম গরি দিয়ো। বুঝছে না? আর আজি গুলো কি প্রিয় দর্শক, ঘুমদন্ডি রেল লাইন সংলগ্ন ঘুমদন্ডি সিনিয়র মাদ্রাসার যাওয়ার যে রাস্তাটি, যে সড়কটি রয়েছে, সেই সড়কে অনেক স্কুল পড়ুয়া ছাত্রছাত্রী এবং মাদ্রাসার ছাত্রছাত্রীরা আসা যাওয়ার পথে এবং বিভিন্ন রুগী যাওয়া আসার পথে, কিছুদিন আগে একজন রুগী, ডেলিভারি রুগী, তিনি এখানে এই রাস্তা দিয়ে যাওয়ার সময় নিহত হয়েছে বলে আমরা একজন পথচারীর মুখে শুনেছি। আপনারা দেখতে পাচ্ছেন, এই রাস্তাটি দীর্ঘদিন ধরে অবহেলিত। এই রাস্তাটি কেন বা কী কারণে হচ্ছে না, সেই জন্য এটা তদবির করার জন্য প্রশাসন এবং স্থানীয় জনপ্রতিনিধিদেরকে অনুরোধ জানাচ্ছি, যাতে এই রাস্তাটি অতি দ্রুত সংস্কারের মধ্য দিয়ে এই এলাকাবাসীর উপকার করার জন্য। গম গম রাস্তা কিল্লাই ভাঙ্গি এরে গরের দে? ইন গরি ন ফারের, ভাঙ্গি এন ফেলাই দিয়ে ইন গরি ন ফারের? হ্যাঁ? ইবা হইলে সরকার, আঁরাত্তে ভাই দে। ভাঙ্গা ভাঙ্গা এন গরি ন ফারের? ফেলাই লেক্কি। তক না, ফেলাই লেক্কি। ইন ন গরের, নতুন রাস্তা আবার উদ্বোধন গরের, নতুন রাস্তার হাম গরের। ইবা হতা নে দেশর মধ্যে, তো গুলো কি জানি ফারের। ডেলিভারি রুগী, ডেলিভারি রুগী জানি ফারের। হত হষ্ট বার, আঁরা হইলে হন্তালত ফজ্জি দি। গরি গিয়ে, অ্যাক্সিডেন্ট অইয়ে গাতার মধ্যে। হত হত্তর গাতা। আঁরা বলো দে হষ্ট গরের। সরকারের মানুষ আইলে আঁর হতা অইলে বাঁধি রাখন ফরিবো তো। সরকারের মানুষ আইলে বাঁধি রাখন ফরিবো। আঁরার এডে পৌরসভার বিল গিয়া লই যার, বিল লই যার। গিয়া জাগার ট্যাক্স লই যার। 1 টিঁয়া মাফ দিয়ে না, আজি হ বছর 4 নম্বর ইউনিয়নত কি গইজ্জে? কিছু না করে। কি গইজ্জে 4 নম্বর ইউনিয়নত ইয়ান দেহা দিতে হয় আগে। 4 নম্বর ইউনিয়ন মধ্যে বেক চুর আছে। চেয়ারম্যান মেম্বার যে আছে, যে সুতানির ফুয়া আছে, আঁই হইয়ুম দিলে, যে সুতানির ফুয়া আছে চেয়ারম্যান মেম্বার, তো ইতার তো ফেট নাই। আল্লাহ একবার ফেট ন দে, মা বাপ নাই, ফোয়াছা নাই, ফোয়াছা নাই। আজির দিনে 500-500 দিলে হদুন টিঁয়া বেতন আসে, এই টিঁয়াগুন হনে দিবো? উগ্গর বেতন যদি একবার এনি টাইম 500 টিঁয়া দর বেতন অয়, আষ্ট জনে হাম গরের। এরিমে ভাঙাচোরা রাস্তা দিয়ে গাড়ি চালাতে কিরিমে হষ্ট ভোগ গরন ফরে? বেশি হষ্ট, এন কি মানে আঁই বউত রুগী নিতে সময় মাঝে, উগ্গো ফেট বেতার রুগী নিতে সময় মাঝে, ইবে সিল্লের আঁর হনর গাড়ি ঠাইন ন ফারে। এন কি গাড়িত্তুন ইবে ফরি গিয়ে একবার। আবার ইবে আঁই তুলি লন ফইজ্জে গাড়ির মাঝে। আঁরা বেশি হষ্টত আছিল, দীর্ঘ বউত দিন পর্যন্ত রাস্তা ইবার লাই। একবার হয়েকবার ধরে আঁরাত্তে গাড়ি হই আঁরা, মানে, এন্ডে এমপি সাব আইস্যে, ইতারারে হোয়া গিয়ে, এবং কমিশনার আইস্যে, হোয়া গিয়ে, বেগুনে হই গিয়ে, বেগুনে আশ্বাস দেয়, কিন্তু হাম নঅর। মুরব্বি এবং যুবকরা আজকে সকাল থেকে প্রায় 1.5 কিলোমিটার রাস্তার যে গর্ত ছিল, বড় বড় গর্ত, এই গর্তগুলো, এই খন্দকগুলো কংকর, ইট, বালি দিয়ে তারা ভরাট করে, কিন্তু সংস্কার কাজ চলছে। প্রায় 5 দিন যাবৎ এই সড়কে কাজ করছে। তারা দীর্ঘদিন এই রাস্তার কষ্টর লাঘব হওয়ার জন্য প্রশাসন এবং জনপ্রতিনিধিদের কাছে অনুরোধ জানিয়েছে। তাদের উদ্যোগ, তাদের সৎ মনোবল এবং তাদের যে এই উদ্যোগটা, এটাকে স্বাগত জানাই। আপনারা দেখতে পাচ্ছেন, তারা, যুবকরা কিন্তু আজকে দীর্ঘ 5 দিন যাবৎ এই সড়কের বিভিন্ন কাজে তারা এই যে বলে বহুত বার কইছে, চাইরো ভাই এক করো, তারা এই সময় রাস্তা সাইড দিয়ে জোর কাটি দেওয়ান, তারপর গাতা গুতা ভরাই দেওয়ান, এই না এক করো থাকে, এগুলো সব সময় করে। আমার আল্লাহ রহমত ফরক কি জরুরত। এই রোড বাদে এই এলাকা চলাচল আর কোনো রোডই নেই। মেইন রোড অইয়ে দে, স্কুলর দিন, স্কুল ছুটির টাইমে চাইলে অইবো। হদুয়া মানুষ যে স্কুলর ছাত্ররা চলাফেরা করে যদি। ইয়ান চাইলে অইবো, স্কুল ছুটির টাইমর মধ্যে কি নাম কয় এখানে? কি? তুলি তাইলে বেশি ভালো অইবো। এই যে এখন তো স্কুলর ছাত্রছাত্রী অকল আইয়ে। আছে। ও বহুত আইবে এরকম। এই 1.5 কিলোমিটার রুট ইয়ান তো দীর্ঘদিন ধরে এরম খারাপ। অনেক দিন একদম। এদিন আরো কিছু কইলে হয়তো রেলের জাগা দিয়ে কিছু করি না পারে। কিন্তু বাড়ির ভিতরে দুটো রোড আছে, বন্ধ করা, এই এরকম আপনি না পারে কি। সকাল 9টাত্তুন গুন্ডানি সিনেমা মাদ্রাসা সামনে তুলই, তুলতর ফাইঞ্জালত। এই যে দীর্ঘদিন ধরে রোড ইবা ভাঙাচোরা আছে, তো ইয়ানর লাই তোরা পৌরসভা বা কিয়রে হোয়া গিয়ে নি? বহুত জানা গিয়ে, বহুত জানা গিয়ে, হনো গো ডেলিভারি রুগী মারা যাওয়ার পরত্তুন আঁরা ফোয়াছা ঢুকি দিল। গো ডেলিভারি রুগী মারা গিয়ে কতদিন আগে? এই মাসখানেক আগে। আচ্ছা, আচ্ছা। লুটে বেদিন এদে। আঁর সার দং গরি, আঁর সার মাই দেখে দে, আজ হতাই নিয়ত করে। তা মিলিয়ে না আজ এই সংস্কার করিস। ড্রাইভার কিছু না, তোঁয়ারা ড্রাইভার মানুষ।